혼자 걸쳐 입은 외투 위에 적힌 글자, 별 매력 없는 외로운 사람, 내 이야기가 지루하려나. 이름 뜻도 모르는 오로지 껍데기로만 존재하는 사람, 전화번호 말아도 목소리 한번 듣기가 어려운 사람. 그녀에게 나는 모르는 사람, 어쩌면 궁금하지 않은 hey. 알지? 그래 잘은 몰라. 한번 마주친 적 있어 예전에. 그 어디 기억 안 나. 누가 물어보면 그냥 아는 사람, 가까워지고 싶지 않은